오랜만이라고. 오랜만이지요. 요즘에 몸이 좀 안 좋아서. 하이. 사실 방송을 안 켰던 게 핑도 핑인데 그 목소리가 기침이 계속 나와서 말을 제대로 할 수가 없. 그래서 안 켰다는 거예요. 아우 미치겠네. 아, 왜 이렇게 안 떨어질까 재채기 기침이. 그래서 좀 참으면서 방송하려고. 기침을 좀 참으면서 해야지. 왜 죽어가요? 그러니까 나도 죽고 싶지 않아. 그래서 맨날 마이크 안 켜고 채팅으로 쳤던 게 뭔가 말하는데 방해될까봐 말 안 했던 건데. 그래도 핑도 꽤나 나쁘지 않게 돌아오기도 했고, 이 정도면 킬만은 하겠다 해서 일단 켜. 아, 개 열심히 했는데. 이해 좀야. 아무튼 키셨자네. 아무튼 방송은 키셨자네. 집에 있을 때 유독 감기 이런 기침이 좀 심한 느낌이. 일 나갔을 때는 괜찮. 채팅 보다가 이거 채팅을 그럼 어디로 옮겨야 되지? 비 온다. 휴. 오잉? 갖다 팔아야지. 헐. 왜 머리 아파? 거의 환자 신분이네, 진짜로. 의사 아저씨가, 우와! 물고기가 있었네? 처음 봤어. 3,400. 아, 이거 왜 자꾸 꺼내니? 많이 없네. 왕창 잡아야겠다.
우리 애들 집 지어야 되는데 집을 아직 하나도 못 지었네. 아, 하이요. 네, 오랜만입니다. 어디 아프세요? 네, 아픕니다. 잠시만요. 기침이 많이 심하시네. 그니까요. 왜 이렇게 심하신지 모르겠어. 멍아님이요?